낙지잡이 외에도 논농사, 밭농사를 두루 짓는 아버지 덕용 씨. 여름이 되면 풀과 싸우고 병충해와 전쟁을 치르느라 차짜고 들면 일이 끝이 없다. 이럴 때 상기신 부모님 곁에서 든든한 일꾼이 된다. 힘든 일, 험한 일일 때 더 그렇다. 그러죠. 지가 알아서 다 하니까. 이게 이런 것 같아도 이제 줄 꺾고 다니면 엄청 힘들어요. 덕분에 상기신 점점 더 아버지를 닮아간다. 갑시다. 이제 집 뒤에 사서 가면 되지. 우리 집 앞에. 집 앞에? 네. 앞에도 일, 뒤에도 일. 오늘은 왜 이리 일이 많은지. 잠시 아버지를 붙잡고 마당에 자리를 잡았다. 시원하게 목이나 축이자는 상기 씨. 여름엔 물하고 수박 최고야. 네, 야, 엄마 우전에 다 하겠다. 아, 우리 꼬닥. 산쪽 밭도 거기도 해야 돼요. 한 가지만 계속. 일 중독 아버지를 누가 말릴까?